สวัสดีครับ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาสรุปให้พี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 13 ตุลา 68 เด้อพี่น้องเด้อ สูตรสรุปเนาะ สรุปสี่คู่เนาะครับเนาะ อย่างเมื่อคืนนี้เนาะ ให้เด่น 1 กับ 2 แต่ว่ามาที่ 18 จัดบ่มีเนาะพี่น้อง สามารถจะตัวเด่นเนาะ สำหรับเมื่อคืนนี้ก็ งวดวันที่ 13 เดือนตุลา 68 สรุปเนาะพี่น้อง ลาวพัฒนา ถ้าบ่าวภูมิลงหลายคลิป FC ก็สิว่าเนาะ เพราะว่าสูตรนี่มันก็มีสองสูตรที่มันสลับกันเข้าเนาะพี่น้อง สูตร 1 แล้วก็สูตร 2 นี่มันสลับกันเข้าเด้อพี่น้อง เดี๋ยวเมื่อคืนนี่ก็สูตร 2 มาเนาะ มาเบิ่งนำกันเนาะ เดี๋ยวบ่าวภูมิสิมาจับคู่ให้ 318 917 10 20 29 11 6 94 นี่เนาะพี่น้อง สำหรับสูตร 1 เนาะ มันก็สิได้เด่น 9 กับ 0 เนาะ สูตร 2 จะได้เด่น 2 กับ 3 แต่เฮาก็สิเอามาประกบคู่กันเนาะ นี่ ระหว่างสี่ตัวนี้เนาะพี่น้อง 9023 นี่เนาะ บ่าวก็สิเอามาจับคู่ให้เนาะพี่น้องเนาะ นี่ นี่เนาะ ระหว่างสองสูตรนี่นะ ถ้าสูตร 2 บ่มาก็สูตร 1 มาพี่น้อง เพราะว่าบ่เคยพลาดเนาะ สำหรับสองสูตรนี่เนาะพี่น้อง อาจสิหลุดไปสักงวดหนึ่งแล้วก็มาคือเก่าเนาะ นี่ก็เป็นเพียงแนวทางเนาะ นี่ สำหรับไอ้สูตรเนาะพี่น้อง สูตร 1 สูตร 2 เอามาประกบคู่กันเนาะครับเนาะ เพราะว่าอย่างไรก็บ่าวก็ว่ามั่นใจสูตรนี้ต้องมาพี่น้องเนี่ย ไอ้สูตรแรกนี่เนาะเนี่ย บางเทื่อที่บ่าวจับคู่ให้อาจสิบ่เข้าก็ได้เด้อพี่น้อง สายรูดสายวิ่งก็เอาไปรูดไปวิ่งเอาเด้อครับเด้อ บ่าวสิจับคู่ให้เนาะ 92 93 เนาะ แล้วก็ 02 03 นี่เนาะพี่น้อง ก็ให้แค่สี่หางเนาะครับเนาะ นี่ ก็พี่น้องก็เอาไปจับคู่เอาเองเด้อพี่น้องเด้อ นี่ สำหรับแนวทางเนาะ สำหรับชุดสามตัวเนาะ 209 209 แล้วก็ 932 นี่เนาะพี่น้อง นี่บ่าวมั่นใจว่าสูตรนี้ต้องมาเนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สำหรับหวยลาวพัฒนาเนาะ สูตรสรุปของบ่าวภูมิเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับ